الفت میں برابر ہے وفا ہو یا جفا ہو، ہر چیز میں لذت ہے اگر دل میں مزہ ہو۔ অখান যদি ঠিক অয়, সারা ঠিক। না বা, ইতা আওয়াজে আমার ডিসপ্লে চার্জ অইতো নায়। আমি বেমারি মানুষ। ইতা সব ঠকামি আওয়াজ। আন্দাজি, সারা অনু বুট আইবো, 100 টেকা, 200 টেকা খাইয়া, ইনকিলাব জিন্দাবাদ, এই সেই মানিয়া উয়ার ফার। খালি চিক ছুড়ুল্লি। আর এশকে আল্লাহ, এশকে রসুল, ইল্লাল্লাহ, ইল্লাল্লাহ, ইতা কিতা মরা আওয়াজ? আমি এক গুনাগার অধম লাগি, মানষে যা মায়া কররা, আমি তো আসলে কিচ্ছু নাই। আমি তো আস্তা একটা, মানে, এড়াইল খোলা মানুষ। ওই যে চুলাইল খোলা কেউ নেয়নি না। যত বালা খোলা অউক, যদি ওগু এড়াইয়া নেও, বারো তো বাসা এড়াইয়া কইন আর কি চুলাইয়া। ইগু নিয়া যদি ঘুরিয়া বরুণীর হুজুর, নাতি স্যার, বরুণীর নাতি হুজুররে কইয়ার, ওগুন একুয়া না খাইবা, ইফতার অত। বুলে, "ইগু এড়াইল কেনে রে বেটা?" বুলে, "আমি এড়াইয়া লই আইছি।" বুলে, "না, এড়াইল খোলা বিকে না।" মা বইন ইগুন তোরে আর এড়াইয়া ঘুরাইও না। এরা লাগি ঘুরিয়া রাখো। যত মা বইন অকলে এড়াইয়া ঘুরিতরা, ইতা কি করইন নেকি অয়। নবীওয়ালা তরিকায় যদি আসো, এবাদত, কান্দো এবাদত, আগো এবাদত, আগিলে এবাদত অইবো। মাইর ভাষায় কইয়া, ও মুসলমান, হুশ করো, বেরো ধরো, হুশ করো। আলিয়া মাদ্রাসায় প্র্যাকটিক্যালও পাইছো, কানতে কানতে বছরো কতবার আল্লার বাড়িত যাই, অউ রিসেন্ট আইছি, আইয়াও সিধা ভাই আইছি বাংলাদেশ, বাড়ি ঘরো গেছি না। কান্দো। হ্যাঁ, আসিও না গুণমণি, পড়ি যাইবায় ফান্দো। তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। কও সুবহানাল্লাহ। ورجل, কইতাম নি, অউ ছিল লগে হাদিস, লম্বা হাদিস। ورجل ذكر الله خاليا ففاضت عيناه। সুবহানাল্লাহ। লম্বা হাদিস। অউ মানষে, এক টুকরা আনছি, এক টুকরা সেন্টেন্স। অউ মানুষ আল্লার মায়ার আর প্রিয়, রব্বুল আলামিনে তান সিংহাসন আর তান কুরসির আজুবাজুত রাখবা আরশে আজিমর। যে মানষে আল্লাজিরে ডরাইয়া, لا طاعة لمخلوق في معصية الخالق। আমার ভাই অকল, বেকুব অকলে কইবা, অউ বাংলাদেশর আরক বেকুব কইতাম না কিতা কইতাম, এইন আমার ওয়াজ হুনইন না নি, এক মাস থাকি ওয়াজ করিয়ার, কোরআন আর হাদিস আল্লাহ দিয়ে যেলা তৌফিক দিছইন। তাইন কইবা, আলী আহমদর কাম অইলো খালি আসানি, আসানি, তান কপাল। তাইন হুনইন না নি বালা করি? হুনইন না নি? আমি আনা কোরআন হাদিসে বয়ান করি নি, কও চাই? হে? মানষে রাখবা নি, কইবা, "দূর, ইকে তো খালি গজল গায়, খালি খাদাও।" এক মাস থাকি ওয়াজ করিয়ার আমার আল্লায় আশা, বাংলাদেশর বিজ্ঞ বিজ্ঞ বুজুর্গ এবং আলিম অকলর সামনে এরার নেতৃত্বে সভাপতিত্ব ওয়াজ করিয়ার। ইলা তো আপনার টেঙ্গা আম কয়দিন বিকে? একদিন। টেঙ্গা আম একদিন। যাই হোক ভাই অকল, আল্লাহকে ওয়াস্তে আপনারা আমিন কইয়া বাইরে যাইতাম নায়। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, সকলি করিতে পারো কুদরতে তুমার। জুড় হাতে পানা মাঙ্গি। আল্লাহ, ইখান কুয়ায় কিতা অইয়া পড়ি গেছে, আপনারারে ইখান দি দেখতাম আছে, আরো আধা দেখি আর হরাই লিছি আল্লাহ রহমান। আল্লাহ বাবা। জুড় হাতে পানা মাঙ্গি আল্লাহ, তুমি প্রভু নিরঞ্জন, খালাসির আশা রাখলাম আমরা যতজন। তুমি ছাড়া কার কাছে আল্লাহ করিতাম রুদন, তুমি বিনে কে বুঝিত আমরার বেদন। কও আল্লাহুম্মা আমিন। তুমি ছাড়া কেউ নাই, আল্লাহ দিলে হাকাইয়া, কোথায় যাইমু ফিরি আইমু ঘুরিয়া ঘুরিয়া। মুহাম্মদী দিনের রূপে আল্লাহ আমরারে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। আল্লাহুম্মা আমিন। আরো একবার চা, আল্লাহ, আমরা যত মানুষ অইয়া বইছি, মায়ারো নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহুম্মা আমিন। খাবে নবীজির সঙ্গে আল্লাহ মুসাফা করাও, গুনাগারের মনের আশা আপনি পুরাও। আল্লাহুম্মা আমিন। এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগীর মালিক এলাহি। গুনার বুঝা মাথায় লইয়া আল্লাহ বই গেছি, মাফ করি দে মাবুদ আল্লাহ। আবার কও, গুনার বুঝা মাথায় লইয়া আল্লাহ বই গেছি, মাফ করি দেও মাবুদ আল্লাহ।